কছাই, আজকুর মিশন কিতা? আজকুর মিশন অইলো সারাদিন বাটপারি। আজকুর মিশন বাটপারি। আজকের মিশন বাটপারি, আজকের মিশন বাটপারি। চতুর চালাক মানিক মিয়া সুনাউল্লা কিলা, হিন্দু ফুডে ডাকাতি, মানিক মিয়ার নাই গতি, সুনাউল্লার মিনতি, একলা ঘরো বসতি। মানিকরে তুই বুঝিলা, জলদি কিচ্ছু করিলা। মানিকে কয়, "সোনা ভাই, আমার কুনু চারা নাই, আমার ঘরো বউ নাই, কিতা করতাম কও চাই।" ময়নার মারে কত বুঝাই, আমার কথা হুনে না, ভালোবাসার কথা কইলে চাইর আনারও দাম দেয় না। চলো দুজন ধান্দা করি, আজকের মিশন বাটপারি। আজকের মিশন বাটপারি, আজকের মিশন বাটপারি, আজকের মিশন বাটপারি, আজকের মিশন বাটপারি। বেয়াদব, এই গাটা তুলে দিতে লাগে। তোর লাখান আমি অত ফাতি চুর নায়। আমি জুয়ান কালো যেতা করছি রে, ইতা তো তুই শিকিবাগও করতে পারতে নায়। এই তোমার এলাই তোমার দাঁত দেখে বুঝা যার তুমি যে পারো। আটো, আটো। হ্যাঁ। উবাও, উবাও, উবাও। হ্যাঁ? উবাও, ওটা কিতা? এই, কিতা? মারিতাম নি? চালানি চিনস নি? না, ইটা তো চালাইতে পারি না। চালাইতে পারস না। তে আর মারিয়া কিতা করতে? আয়। আজকের মিশন বাটপারি, আজকের মিশন বাটপারি, আজকের মিশন বাটপারি। ও মাই গড, বাপ দেখো। আমার একটা ছবি তুলো বা। হ্যাঁ? আমার একটা ছবি তুলো। হ্যাঁ? আজকের মিশন বাটপারি, আজকের মিশন বাটপারি, আজকের মিশন বাটপারি। উবাও, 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 উবাও। উবাও, উবাও। কানগড়াটা সুজা কর। ওই যে চালানি চিনস না, ও ওটার গুণও। সমস্যা কিতা? হারছিলায় না আমার সাইকেল ভাঙ্গিয়া? চিনি বা, চালানি চিনি। না, না। গাড়ি সুন্দর। না, না, ছবি তুলছে। ছবি তুললে কিনিয়া তুলতায় পারো না নি? কেন কিতা তোমার বাপর গাড়ি? তোমারে না করছি আমি ছবি তুলতাম নায়। যা, যা। বাচ্চা মানুষ বা, রাগ করিও না, মাফ করি দিলাও। হবা, রাগ করিও না রে বা, জীবনে কুনুদিন চড়ছে না তো, শখ করিয়া উঠি গেছে। তুমি মাফ করি দিলাও রে বা, যাই। ইবার দেখা হবে, হ্যাঁ। আমার চশমা। বহুত বুধ দেখছি, তোর লাখান বুধ দেখছি না। আরেক বেটার সাইকেল ইনো গিয়া বচ্ছারি উঠি গেছে। আমি আমানি পরে তুমি আমাইও। আচ্ছা, ঠিক আছে। তুই যা, আগে যা। ওয়া, আমারে অন্তনে 250 সুপারি দেও না, অন্তনে দিলাও। কোন থেকে জানি আপনি? বাবা, 1 কেজি সুপারি। 1 কেজি নিতা নি? হয়। ওবা, ইবা চাইয়া লাভ নাই, আমারে দিলাও, আমার টাইম নাই, আমি দিতাম কি, আমারে অন্তনে 250 সুপারি দেও। ও বাবা, সময় নাই, আমারে কেজি সুপারি দেও আগে। তুমি কি জাত মাজন মিয়া? ও বা, আমি বুড়া বেটারে অত সময় ধরি উবা করি রাখি দিছো। কইলাম 1 কেজি সুপারি দিতায়। 1 কেজি সুপারি আগে দেও, আমি যাইতাম কি, আমার সময় নাই। ও ভাই, আমি আইছি আগে, আমি নিমু আগে। তোমরা দুইজন পাগল বানাইছো আমারে, আমি তো একলা মানুষ, কারে দিতাম কারে না, একজন একজন করি দিতাম। ও বাবা, আমি আগে আইছি, আমি আগে নিমু। না, না। তে ঠিক আছে, তানে আগে দিলাও। না, না, আগে আমারে দাও। ও, দাও, দাও, তানে দিলাও। আমারে আগে দাও। তানে দাও। তানেও আগে দিলাও। আর ও আমারে না নি, অন্তনে আমারে দিলাও। অন্তনে দিলাও, হ্যাঁ। খাম লইলিছে। আমারে আগে দাও, আগে দাও, আগে দাও, আমার সময় নাই। তানে দিলাও। এত দিলা বাজো না, কিতা ভাই? কিতা বা? ও বেটা রে, তে আমারে, ও দুইজন রে, এটা তুমি একবার মাথা নষ্ট অই গেছে তোমার তো, তোমার মাল তুমি বেচো। তোমার সুপারি তুমি বেচো। গুন্ডা বুড়া গেল কই, দেখাও তো আমরা। আজকের মিশন বাটপারি, আজকের মিশন বাটপারি, আজকের মিশন বাটপারি, আজকের মিশন বাটপারি। আইছত নি? আহ, কি শান্তি রে ভাই। কত নো? কত? থ, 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 থ। আর দেখাই লাগতো না রে, থ। আমার লগে কুনু ধান্দা বান্দা নাই, কুনু ইয়ো নাই। আমি বিশ্বাসী মানুষ, চুর অইতাম পারি। নে, এখন লো, না। বিচার অইলো তোমার বিবেক। আমরা বাট তোমার বিবেক, তোমার বিবেকে তুমি বাটো, দুই ভাগ করো। তোমার বিবেকে তুমি দুই ভাগ করো, তোমার আছে। অগুইন নে তুই। আমি খুশি। আরগুইন আমি নেই। চল, চা খাই আই। চা খাই আই। ও ভাই, বস না রে, ও ভাই। কোনো মিঠা। এ লাল, আমরারে দুইটা চা দে। রং চা না দুধ চা? আরে রং চা দিতে নি। আমি তো বেমারি নায়। রং একটা, দুধ একটা। বেমারিরে দে রং চা, আমারে দে দুধ চা। কিতা কইলে? তুই আমারে বেমারি কইলে কেনে? তুই তো রং মারছস, আমি তো অখনো রং মাখছি না। আমি পুরা সুস্থ, স্ট্রং। বুঝি, তোমার কথা মাতিবা সব সময়। এর লাগি তো বেমারি করে। রং চা কইরায় তে তুমি বেমারি না নি? পেটো গ্যাস আনি যাইতাম নি? ইতা আমরার শরীলো অখনো স্ট্রং আছে, যার কারণে আমরা দুধ চা খাই। ঠিক আছে, ঠিক আছে, টের পাইবায়নে কয়েকদিন পরে কেমিক্যালো খাইয়া কিতা অবস্থা অয়। এই, আমারে রং চা টিকি দে। এর লাগি তো বাড়িত বউয়ে দেখা দেয় না। ছি, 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 ছি। তোর মুখখানে দিয়া কথাখান কিলা আইলো, ক চাই? আচ্ছা যা, রুশে দিলার। এই! কিতা অইছে? অত গরম চা। গরম চা? হউ দেখ। আমি কিলা খারাম, অউ দেখ। ফু দিয়া খা, ফু দিয়া খা। তে আর তুমি মুখ লাগাইয়া কও না আমার কাপো, ফু দিয়া খা, ফু দিয়া খা। যেমলা কইরা হকলতা ছাড়িচ্ছ আমার কাপো। মাতলে মুখে দিয়া পানি বার অয়। এই কি, ইটা কিতা অভ্যাস? তো মাতলে মুখে দিয়া সেব উড়িয়া যায়, ইয়ে উড়িয়া যায়, ইটা বদ অভ্যাস কিতা তোমার? ও, খরুর তেল আছে নি? আছিল, শেষ অই গেছে গিয়া। ও, বালা নাইরল তেলও মনে হয় নাই। সয়াবিন জরুরি দরকার, সয়াবিনর দাম বাড়ি গেছে গিয়া। কইছলাম তো ওগুরে সয়াবিন তেল লইতো, লইছে নি আল্লায় জানে। না রে বা, আমি সয়াবিন কিনলাইছি, আমার ঘরো সয়াবিন শর্ট নাই অবশ্য, লই লাইছি আমার সয়াবিন তেল। না, ওবা যাইগি, পিয়াজ মরিচ ইতা নিমুনে কাইল বিকালে আইয়া, আর নাইকল তেল অকটা পারলে যদি নিতাম পারতাম আর কি। নিমুনে পরে, যাইগি। মনে হয় তকদিরও নাই। ওবা, বাল্ব তো দেখিয়া আছে, নাই নি? ইতা বাল্ব কারেন্ট গেলে গিয়াও জ্বালাইতা পারবা, কুনু সমস্যা নাই। ইতা LED bulb, LED. LED? LED ইগু কি জাত বাল্ব? এলইডি মানে কারেন্ট কম খায়। ও, ঠিক আছে, কাইল নিমুনে। দাম জানিয়া গেলাম, বুঝছো নি বেটা? কাইল নিমুনে রে পুত, কাইল নিমুনে। ওবা চাচা। ডাক রে নি, ডাক, তোর ডাক তুই ডাক। অলান মাঝে মাঝে দাম দর করিয়া যাইও, টাউটর টাউট কুনানোর। আনছস তো। হ্যাঁ, সয়াবিন তেলর যে দাম। দেখি। ইটা কিতা আনছস? তুই তো খালি বোতল লইয়া আইছস বে। আমি তো লইলাম বোতল, বড় বোতল, হকলটির মাঝখানো ধরিয়া লইলাম বোতল। অখন ওগু বড়। মরে দুইটা কিল মারো, সে দুইটা কিল মারো। আমি বা আত দি লইলাম বোতল। দিলে তো মিশনটা ড্যামেজ করিয়া। এই রে, পুরা মিশন শেষ। গোসল করিয়া দেওয়া যাইব। আর কিতা করবা, চলো। তকদিরও নাই। হ্যাঁ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা ভালা আছইন নি? ভালা, ভালা, চাচা ভালা আছইন? ওই, ওই, ইটা আলু কত বা? আলু বা 20 টেকা বেচা লাগে। ইয়াল্লা, হিদিন নু 13 টেকা বেচলায়। এমনি আমি থুড়া কমাই রাখমু না আমরা কাছ থাকি। আচ্ছা। ইয়তে ইটা আলু কত করি? ও, ইটা আলু কত, ইটা? ও, ইটা। আলু তো বেচা লাগে 40 টেকা কেজি ভাই। ওটা নি? ওটা কত? ইটা 40 টেকা বা। ইয়া আল্লাহ রে বা চাচা, অত দাম বাড়ছে নি বা? দাম বা সব জিনিস। আল্লাহ। ইউক্রেনে আর রাশিয়ায় করের যুদ্ধ আর আমরার দেশো দাম বাড়াই দিলায় রে বা। হ্যাঁ? এরে, ইটা টমেটো কত? ইটা টমেটো। ইটা টমেটো 50 টেকা কেজি অইছে। ও, মরিচ কত রে বা? ও চাচা, মরিচ? মরিচ 10 টেকা মাত্র। 10 টেকা নি? আল্লাহ, অত দাম বাড়ছে নি? তে নিমুনে চাচা, অন্য সময় নিমুনে। আচ্ছা বাবা, ওয়ালাইকুম সালাম। ও বা, ইদল কত বা? 30 টেকা ইদল। হ্যাঁ, অত দাম নি। আর গজার, গজার? ওই যে ইয়ে আছে না নি? ও, গজার। ওটা বাঙ্গি আছে না, বাঙ্গি? হ্যাঁ? ও বাঙ্গির উপরে। ও, গোয়াল কত বা, গোয়াল? আল্লাহ বাবু, এ তো কোনটা খাইতে পারতাম না। এ রে বলে, তোমার ওটা কিতা বা? ইটা কিতা করবা? তেলা পাতা। কত করি? 500 টেকা। কত? 500 টেকা। 500 টেকা মারি দিতে পারে। ও, আর ওখানে আমরা খাইবার চলো। এ তাক দিয়ে অত দাম কইলে নিমু কিলা? চলো। ওই, আয়, আয়, তো, আয়। কিতা কই যা? ও ভাই যাই। হ্যাঁ? বুঝলাম না। তাজা মাছটা শুকিয়ে যাইতেছে। এই, এই, আইছে বে। হর। এই, ফাও ভাঙ্গি লাইছে মনে হয় রে, ফাও ভাঙ্গি লাইছে মনে হয়। ইয়া মাবুদ। আপনি খেয়াল করেন। জি না, ওই তো উবা। ইয়া আল্লাহ। ইয়া আল্লাহ, ফাও ভাঙ্গি লাইছে রে। ডাক্তার লইয়া যাওয়া লাগবে। না, না, লাগতো না। হ্যাঁ? আয়, আয়। আও, তুমি আমার লগে আও। অনো উবা, একটু খেয়াল রাখিস, ওয়েট বজায় রাখিয়া চলিস, খালি বেচার মতো চলিস না। আরে বাবা রে, আমরা তো ওজন লইয়াও চলি। আমি কোন জায়গাখানো, কোনানো তোমার ইজ্জত দিলাম না? হুন, মান সম্মান বাঁচে, অমন কাম করিস। কথাটা বুঝছস? Wait, wait, wait অইলো বড় জিনিস। কথা বুঝছস? যে কোনো সময় তো ইজ্জত লইয়া তো চলাফেরা। হ্যাঁ। বেইজ্জতর লান তো চলি না। না, ও মনে রাখিস কথাটা। তোমারে সম্মান আমি সব সময় দেই, দিয়াও হ্যাঁ, ঠিক আছে। আও আমার লগে। আচ্ছা, আও। আইজ তোমারে এমন একটা হিসাব দেখাইমু, তুমি আশ্চর্য অই যিবায়। ইটা দেখাইবে রে, কোন বিপদো নি ফালাস, আমি তো ওটাও ধরা না। আও, আও। হ্যাঁ? বলো না, বলো না। বলো না, ভাই, বও, ভাই, বলো, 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 বও, ভাই, ভাই, বলো। ও, আচ্ছা, আচ্ছা। বলো, বলতাম নি। এ মানিক, তুই আমারে তিন তালার উপরে নিয়া এই ছুরি চাক্কু আর কাঞ্চি ইতা কিতা দেখাস? Action, action. Action? Action. আমার তো ডর করের রে বা তুই। ডরাইও না। হ্যাঁ? আমি ইটা তোমার লাগি করছি না। হ্যাঁ? অউ যে একটা জিনিস দেখরায়। হ্যাঁ। আর অউ যে একটা জিনিস দেখরায়। হ্যাঁ। অউ একটা দিয়া অইলো আমরা একটা রুজির ধান্দা বার করতাম। ডরাই গেছো? ডরাইও না। মানিক চুর অইলেও বেইমান নায়। আচ্ছা। তে কিতা ধান্দাটা কর দে, ক চাই আমারে। দেখো। মানিকরে তো অবহেলা করো, কিন্তু কামর কাম লইলো মানিক। ইটা কিতা? তাম্মা, তাম্মার তার। তামা নায়, তামা নায়। তাইলে? পিতল। পিতল। ইনো করছস কিতা? আরে বাবা, উবাও, অত পাগল অইও না, উবাও। ই তুই কিতা কররে? ইতা তো আমার বাপেও বুঝতো নায়। বুঝিও না, তুমি বুঝিও না, তুমি ধরো। মানিক অইলো সাধারণ মানুষ, সাধারণ জ্ঞানর মানুষ, সাধারণ জ্ঞানর কাজ করে মানিকে। তুমি বিদেশো থাকো। আমি নি? মনো করো, তুমি বিদেশ থাকো। আমি? হ্যাঁ। আচ্ছা। এখন তুমি যদি একটা সোনা টুকরা যদি মনো করো তুমার বউর লাগি ফাটাও, হ্যাঁ। আর যদি তুমার বউয়ে ইখান ফালাই দেয়, হ্যাঁ। তে তুমি তুমার বউরে কিতা করবায়? হ্যাঁ, চুল মুঠি ধরিয়া, হ্যাঁ, খাইল ভাঙ্গি লইমু। আর যদি আরকজনে পায়? হে লাভবান অইযিবো। আর যদি ওগুর নিচে আরোকে দেখিলায়? ধরা খাইলিবো। না, না, আরোকে যদি দেখিলায়? দেখি লইলে বাঘ চাই। ও, ইখান ঠিক। আর নাইলে যে কোনো বিনিময়ে এটা সমাধান করবো। ওই তো। ওই তো, সোনার দানা দেখলে। আউট। লোহা, লোহা, লোহা। আচ্ছা। ইনো কিতা লেখা? হাফিজা খাতুন, শমশেরনগর, বাদে সোনাপুর। মুখস্থ রাখিও। আচ্ছা। হইতে? বচ্চাত নিয়া সৌদি আরব। গুরু তৈল, তৈল। প্যাকেট? হ্যাঁ। লাগি গেল? লাগি গেল। বন্ধ? বন্ধ। এবার অইলো যাওয়ার পালা। গিয়া? বুঝাইরাম। চলো। আল্লায় জানে কুন বিপদো ফালারে। ও মানিক, বিপদো ফালাইস না রে ভাই। ইটা কিতা বা, উবাইলা কিতার লাগি? বাবা। তুমারে কইলাম রে বা, আমার একটু তাড়া আছে, এরপরে তুমি উবাই গেলায়। অনতা কিতা পড়ো চাইন বা? প্রিয় জমিরুনের মা, আমার ভালোবাসা নিও, আমি ভালা আছি। আমার ফুরির লাগি কিছু সোনা। পড়ো, পড়ো। আমার ফুরির লাগি কিছু সোনা পাঠাইলাম, তুমার সোনা আমি আওয়ার সময় আনমু। অউ সোনা দিয়া আমার ফুরিরে একটা কানপাশা বানাইয়া দিও। সাবধান, চুরর অভাব নাই। বালা অত পাইয়া আমারে জানাইও। ইতি তোমার স্বামী। দেখি খামটা। আমি তো ভাইয়া পাইছি, তোমারে খামতাম কেনে? ওই তো আমার চিঠি। আরে বাবা, তুই ইখান দি কিতা করতে? তুই ভাইয়া পাইছস বালা কথা, তোর টেকা দরকার, তুই সোনা দি করতেটা কিতা? টেকা যা লাগে আমি দিমু। কিতা অইছে বা? হ্যাঁ? ওবা। কিতা অইছে? ইটা কিচ্ছু না রে বা, তুমি হরো। ওবা, কিচ্ছু না, না, তাহলে বুঝো, হ্যাঁ? বালা টিকে ভাই বুঝো না, ওটা কিতা? ও, দেখি। কিতা পড়া, জুরে পড়িও। বালা টিকে পড়ো, আমি বুঝি লিও। দেখি রে বা, বাদ দে না, পড়াপড়ি কিতা করতে? রাখো চাইবা, বাবা। রাখো চাইবা। টেকা দরকার বা, আমি টেকা দিলাম ভাই। রাখো, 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 বুঝি না, রাখো। প্রিয় জকিরুনর মা, আমার ভালোবাসা নিও। আমি বালা আছি। আমার ফুড়ির লাগি কিছু সোনা ফাটাইলাম। হ্যাঁ, ওটাত মনে হয়। তোমার সোনা আমি আওয়ার সময় আনমু, আর অউ সোনা দিয়া আমার ফুড়িরে একটা খান বাসা বানাইয়া দিও। সাবধানে নিও, চুরর অভাব নাই। মাল আতো পাইয়া আমারে জানাইও, ইতি তোমার স্বামী বচ্চাত মিয়া, সৌদি আরব। দেখি যাওয়া, খালি আনবে আগে এখানে। আমি আগেও কইছি রে বা, দেখাইস না তুই। তোর পয়সা লাগে, পয়সা নিবি। আমি দিলাম তো পয়সা, তুই কিতার লাগি মানুষরে উনারে? ও বা, কত লাগে কত? যত দাম অয় আমি তোমারে অত দিমু। কত দাম অয়? দেখি রে বাবা। যত দাম অইবো অত দিমু। কত দাম অয়? কত দাম অয়? দাম কত কইবা? কত আর কত? ধর 5 টেকা 5000 আছে, লইয়া থাকিয়া। না, না, আমি 8000 দিমু। আও আমার লগে, আও। তুমি অন্য রিক্সা দাও কি রে বা? দূর বা, তুইও লাগাইছস, তুইও দুবা। ধর, অনে টেকা 10,000 আছে অনো। বা দে ওগু। ইয়ো। পুরা রে ভাই। 10,000, আমি গরিব মানুষ বা, তুই ভাইয়া পাইছি, 10,000 টেকা তাইন দিতা। তো দিলাইলে নি? আমি না 11,000 দিলাম নে। তো আগে কইলে না। এখন 8000 তো কইছিলাম। আচ্ছা রে বা, তুমি করো, তাই না? তুমি যাবরা মানুষ, করো। হ্যাঁ? করো, তুমি যাবরা মানুষ, করো। আচ্ছা নি। কে যাই গেলে? যাও। হ্যাঁ? যাও, যাও, তুমি তোমার ফুটো যাও। দিলে না আমারে। ও ভাই গো, ও ভাই। ও ভাই, ভাই, এক মিনিট। এক কাম কর। ও, বুঝছি, বুঝছি, তুই যাস কি ইয়োর, আর আমি অন্য রিক্সা দাঁড়াম গিয়া, বুঝছস নি? যাও, যাও। যা। ও ভাই। মিশন বাটপারি, আজকের মিশন বাটপারি, আজকের মিশন বাটপারি। কান্দা তো নড়িয়া শান্তি করছে রে বা। গেছে গিনি? চল, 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 চল। বুঝলায়? তোর মাথাত বেরেন আছে। আমার মাথাত বুদ্ধি আইছে, বুঝছস নি? হ্যাঁ? বুদ্ধিটা অইলো, অউ রকম আরেকটা স্টাইল করিয়া। হ্যাঁ। ওই যে পিতলর চামচ আছে না? এই পিতলর চামচ। চামচ? ও তারে ও গুড়ি চাইতে নাই নি? অউ এক টুকরা, অউ এক টুকরা, অনো আরেক টুকরা, অনো আরেক টুকরা, চাইর টুকরা বানাইমু। হ্যাঁ। ওই যে এয়ারপোর্টো দেখছস না নি, সোনা ধরে যে চাক্কা চাক্কা? ওই, ওই, ওই। হ্যাঁ? ওই। অউ ওটা বানাইমু। চাইর টুকরা বানাইয়া অউ ওলা আরো বালা মালদার পার্টির সামনে গিয়া অউ নাটক করমু। বাপরে, ও একটা বুদ্ধির কথা কইছো। হ্যাঁ? পিতলর চামচরে দেখা যাইবো সোনার টুকরা। সোনার টুকরা, অউ তোর মাথা থামাই দেও। হ্যাঁ। অখন ক কিতা? এরপরে তুমি আর আমি কক্সবাজার। হ্যাঁ? কক্সবাজার। কক্সবাজার, ঠিক আছে রে, কক্সবাজার আমি জীবনে গেছি না। হ্যাঁ? জীবনে গেছি না। আমি একদিন গেছিলাম ট্রেনে লুকাইয়া। ওবা, একটা চা দেও, ভাই, জলদি করি। খাইবো, খাও। এখন খারাপ না, পরে খাইবো। না, না, দরকার আছে রে। এ বেটা। উপায় আরে বা। মানে যে ভোক লাগছে, কিছু খাবা। বেশ, দে, চা দে। না, দৌড়িতে, দৌড়িতে, দৌড়িতে তো খালি যে পেটর মাঝে লাগছে ভুক। আগে তুই টান দিবা। চা দে। ও বেটা, পুরা শান্তি পাইলাম, তাই কিরকম কি বুঝতে? টেকা শুনো, ওগুলো বেশি আনি দিমু, এখন আমার কাছে পয়সা আছে। টেকা, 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 টেকা। ময়নার মারে কত বুঝে, আমার কথা শুনে না। ভালোবাসার কথা শুনে, সাইরা না রে দান্দে। চলো দুইজন ধান্দা করি, আজকের মিশন বাটপারি। আজকের মিশন বাটপারি, আজকের মিশন বাটপারি, আজকের মিশন বাটপারি, আজকের মিশন বাটপারি। দাম দুম কত অইবো, ওখানটা দেখিলাও। ইটা তো সোনা নায়। দেখো রে বা, পরীক্ষা উরীক্ষা করিয়া দেখো, আমি তো সোনা আনছি। না, না, ইটা গ্যারান্টি দি কইতাম পারমু, ইটা সোনা নায়, ইটা কালারিং মাল। চতুর চালাক মালিক মিয়া সোনাউল্লা কিলা, হিন্দু ফুডে ডাকাতি, মালিক মিয়ার নাই গতি, সোনাউল্লার মিনতি, একলা ঘরো বসতি, মানিকরে তুই বুঝিলা, জলদি কিচ্ছু করিলা। মানিকে কয় সোনা ভাই। ইটা সোনা অইতো নায়, সোনা অইলে সোনার কালারে মলা থাকে না। ইটা স্পষ্ট বুঝা যার, ইটা পিতল। ইটা কান তনে আনলা? ইটা অন্য দোকানো লইয়া গেলে তো শরম পাইবা। ই কিতা কও বা? সোনা নায়? আমার এতটা টেকা। আল্লাহ রে। মনো কয় বাটপার অকলর ফান্দো পড়ি গেছি রে পুত। এ, ও ভাই, উঠছইন রুশেদ। কিতা অইছে আপনার? আমার এতটা টেকা, গরু বেচিয়া টেকা লইয়া বাড়িত যারাম, বাটপারে আমারে বাটপারি করি নিছে গি। ইজ্জত আলীরে চুনা লাগাই দিল। বুঝলাম না, কেমনে নিল গি? ও পুত রে, কেমনে নিল? কত করি বা মাছ? 280 টেকা করি। আর ইটা কত করি? ওগু 250 করি কইলাম না। কত করি দিবা কও? কমাও, দাম কমাও। হ্যাঁ? না, আরো কমাও। আর ইটা কত করি দিবা? কিতা অইছে, কিতা অইছে? বুড়া অই গেছে বেটা। তাই আমার গাত আছে। না, না, ই খাইতে তো মানুষ তো পাই না। না, ই খাইতে তো মানুষ পাই না। কিতার লাগি আইছো? কিতার? আমি মাছ তুলতাম তো, মাছ তুলতাম। কিতা, ইনো কিতা? ওই টেকার লাগি আইছো, এটা চুরি করে। এ, চুরি করতো কেনে বেটা? এটা তো গাত হাত দিছে না। এটা চুরি করবার লাগি চুরি করছে। কে চুরি করছে? আপনি চুর। হ্যাঁ, আপনি চুর। চুরি করছে, চুরি, চুরি। আরে চুরি করছে তারা। ও, চুরি করছে, চুরি করছে। তারা দুইজন চুরি করছে। তোমরা আতো নিও না। না, বেটা করতাম। আইন তোমরা আতো নিও না। তোমরা এক কাম করো, তারা দুগুরে নিয়া থানাত দেও। আর ওসি সাবরে কইবায় বা দারোগা সাবরে কইবায় যে মেম্বার সাবে কইছইন দুরুজ দিতা আর জেলো পাঠাইতা, জেলো। মেম্বার সাবরে বুঝাই। ইটা বিচার অইতো নায়। আমার কথা বুঝুক্কা মেম্বার। আপনার বিচার আমরা করলে। ও ভাই, আমরা দিলাম, মেম্বার সাব। উবা, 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 উবা। এরে হুনো, আইন আগেও কইছি, আতো নিও না। তোমরা আত একটাও দিবায় না, দিয়া আবার আইনে তোমরা পড়বায়। পড়বো, পড়বো। পড়বায় না নি? অয়, অয়, অয়। তোমরা তারারে ধরিয়া লইয়া একবারে দারোগার গেছে দিবায় আর কইবায় যে মেম্বার সাবে কইছইন, আচ্ছা, থানাত দেওয়ার লাগি। তোমরা ও দেখো কিতা পাঠাইছো, অখন তোমরা দায়ী যাইবায় গি পুলিশর গেছে। ওই মেম্বার সাব, ও বুড়া কালো, এ বেটির বগলর তলে দিয়া তাড়াইতো কেনে বা? ও চাই নে বুড়া, দিয়া রে আজকে ও বিটাটা ডিসপ্লে দেখুক। কিতা করছইন? জানে মারিলিবা। আমি বুড়া বেটা, আমি কিতা বদমাশ নি বেটির বায় আত দিলাইতাম? দিছলায় না রে, দিছো দেখো তো, তা মানষে ধরছে। তাইলে চুরে চুরে হালি। আর চুরে বিয়া করে, আর চুরর হালি। আমি নাই। হ্যাঁ? আমি এনো আছে কুনটা? আছে, আছে। ও স্বীকার করলে কিতা অইবো? গুড় কুনটা লাগাইল আছে? আছে, আছে। যাও, যাও, কারো তো লইয়া যাও, আমার কথা কইও। চলো। চলো। চলো, চলো, চলো।